KVRAW YouTube channel. Subscribes 1079, 195 videos, 148 short videos, 1,48,703 వ్యూస్తో మీ ముందుకు. తాజా వార్తలు 17 ఫిబ్రవరి 2024. యూట్యూబ్ ఛానల్ కేవీరావ్ హెల్తీ. మీ వెంకోజీరావు. ఈరోజు మన టాపిక్ గురక ఎందుకు వస్తుంది, గురక సమస్యను అధిగమించడానికి చిట్కాలు ఏమున్నాయి, దీని గురించి ఈరోజు మనం డిస్కస్ చేసుకుందామండి. నిద్ర సమయంలో గాలి ముక్కల నుంచి ఊపిరితిత్తులోకి వెళ్ళే మార్గంలో అడ్డంగా ఏర్పడితే అప్పుడు గురక వస్తుంది. అలాగే ఈ సమయంలో నోటి ద్వారా శ్వాస తీసుకునే ప్రయత్నం జరుగుతుంది. ఆ మార్గంలోనూ అవాంతరాలు ఉంటే అప్పుడు కుచించుకుపోయిన మార్గము నుంచి గాలి వెళ్ళాల్సి ఉండటంతో చుట్టుపక్కల ఉన్న కణజాలాలు కదలికకు గురై చప్పుళ్ళు వస్తాయి. ఇది ఒక కారణం మాత్రమే, కానీ వాస్తవంలో మరిన్ని అంశాలు ఉన్నాయి. ఇక ప్రధాన కారణము మానసిక పరమైన ఒత్తిడి, కంగారు, విపరీతమైన ఆలోచన ధోరణి. ఇక్కడ కూడా మన మనసును బట్టి మన మూమెంట్ బట్టి ఉంటుందండి, గమనించండి. నోటి ద్వారా శ్వాస సాధారణంగా ముక్కుల ద్వారా గాలి తీసుకుంటుంటాం, కానీ నాసిక మార్గాల్లో అవాంతరాల వల్ల కొందరు నోటితో శ్వాస తీసుకుంటుంటారు. ఎలర్జీలు, సైనసస్ ఇన్ఫెక్షన్, ముక్కు లోపల భాగం వాసిపోవటము, అడినాయిడ్స్ అన్నీ కూడా శ్వాస మార్గానికి అడ్డంకులే కారణము. సంజీవిని నల్ల శిలాజిత్ 50 గ్రాములు మార్కెట్ రేట్ 1500 అండి. మనం ఇచ్చే రేటు మనం 1000 రూపాయలే. డోర్ డెలివరీ కూడా ఫ్రీగా చేస్తాము. కావాల్సిన వారు 9291517276 కాల్ చేసి బుక్ చేసుకోండి. దీని గురించి పూర్తి డీటెయిల్స్ డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. దీనికి సంబంధించిన ప్లేలిస్ట్ కూడా పెట్టడం జరిగింది. ఆ డీటెయిల్స్ తెలుసుకోండి. మధ్య వయసు, ఆ పై వయసుకు వచ్చిన తర్వాత గొంతు భాగము తనబడుతుంది. దీనివల్ల గురక రావడానికి అవకాశం ఉంటుంది. అలాగే మహిళలతో పోలిస్తే పురుషుల్లో గురక సమస్య ఎక్కువగా వస్తుంది. వాయునాళాలు తక్కువగా వేకోత్సవంతో ఉంటాయి. అధిక బరువు ఉండటం వలన మెడ, గొంతు భాగంలో అధిక బరువు పడిన గురకకు దారితీస్తుంది. సైనస్ సమస్యల్లో ముక్కు, నాసిక కుహరములు జామ్ అవుతాయి. దీంతో గాలి కష్టంగా వెళ్ళాల్సి వచ్చి శబ్దం బయటకు వస్తుంది. మద్యము, పొగ తాగటము, ట్రాంక్లైజర్ ఔషధాలైన లోరస్ ఫామ్, డైజఫామ్ కండరాలకు పూర్తి విశ్రాంతిని కలిగిస్తాయి. దానివల్ల కూడా గురక రావచ్చు. ముఖ్యంగా కార్పొరేట్ ఉద్యోగాల్లో ఎక్కువ మంది ఇలా గురక సమస్యతో బాధపడుతుంటారట. దీనికి కారణము పని ఒత్తిడే. గురక సమస్యను అధిగమించడానికి చిట్కాలు అవి ఏమిటో చూద్దామండి. 1. ప్రతిరోజు రాత్రి నిద్రపోయే ముందు గుప్పుడు పచ్చి అటుకులను తింటే గురక రాకుండా కంట్రోల్ అవుతుందట. 2. అర టీ స్పూన్ తేనె, అర టీ స్పూన్ ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగితే మంచి ఫలితం కనిపిస్తుంది. అదేవిధంగా 3వ పాయింట్ అండి, 1 గ్లాసు నీటిలో 1 లేదా 2 పెప్పర్మెంట్ ఆయిల్ చుక్కలు వేసి రాత్రి నిద్రపోయే ముందు నోటిలో పోసుకొని బాగా పుక్కిలించాలి. దీనివల్ల మంచి ఫలితం ఉంటుంది. 4వ పాయింట్ అండి, కొద్దిగా పెప్పర్మెంట్ ఆయిల్ను చేతి వేలుగా రాసుకొని వాసన చూస్తుంటే గురక తగ్గుతుంది. 5వ పాయింట్, 1 గ్లాస్ వేడి నీటిలో అర టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగి నిద్రపోతే మంచి ఫలితం వస్తుంది. 6వ పాయింట్, రాత్రి పడుకునే ముందు మరిగే నీటిలో 4 లేక 5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి
ఆవిరి పట్టాలి. తద్వారా చాలా కంట్రోల్ అవుతుందట. ఇలాంటి చిట్కాలు పాటించడం వల్ల గురకను తగ్గించుకోవచ్చని వైద్య నిపుణులు చెబుతున్నారు. చివరిగా నా యూట్యూబ్ వీక్షకులకు ధన్యవాదములండి. మీ అందరి ఉపయోగార్థం ఈ వివరాలు తెలియచేయడం జరిగినది. ఇట్లు మీ శ్రేయోభిలాషి కర్రి వెంకోజీరావు. అందరికీ శుభమస్తు. ధన్యవాదములండి. చూసారా, గొరక ఎందుకు వస్తుంది, గొరక సమస్యను అధిగమించడానికి చిట్కాలు ఏమిటి, మీరు అన్నీ విన్నారు కదా. తదుపరి ఎపిసోడ్తో మీ ముందుకు. హెల్తీ యూట్యూబ్ ఛానల్ కర్రి వెంకోజీరావు. లైక్, షేర్, సబ్స్క్రైబ్. youtube.com/@kvero healthy. Thank you. Watch now.